ޕާކިސްތާން. އަދި މުބާރާތުގަ މިހިސާބަށް އައިއިރުގަ ބަލިވެ ނުވެ. އަދި އޭގެ އިތުރުން ކޮޅަށް އަފްޣާނިސްތާނަށް ބަލާއިރުގަ އެމީހުން ބަލިވީ ޕާކިސްތާން އަތުން ބަލިވި މެޗަށް. އޭގެ އިތުރުން އެމީހުން ބަނގްލަދޭޝްއާ އެއްވަރުކުރީ. ވަރަށް ރަނގަޅު ފުރުސަތެއް ފުރަތަމަ ފަށައިގެން. ފުރަތަމަ މިނިޓުގެ ތެރޭގަ ފުރަތަމަ ސަބްސްޓިޓިއުޝަން ބޭރުން އޮމިދް މުސާވީ. ކައިރި ހާރިސް މަސައްކަތް ކުރި. އޭރިއާ ތެރެއަށް ނަގާދިން ބޯޅަ ކީޕަރު އަތުން ޖައްސާ. ރަނގަޅު ބޯޅައެއް އަމީންއަށް ދެން. އަފްޣާން ކުޅުންތެރިން އޭރިއާ ތެރެއަށް، ޕެނެލްޓީ އޭރިއާ ތެރެއަށް ވަދެ ކުރިއަށް ފޮނުވާލީ. ރަނގަޅު ބޯޅައެއް ކުރިއަށް ފޮނުވާލީ. އަމީން. އަނބުރިގަތުމާ އެކީގަ މިފަހަރު ފައުލް ކުރީ ޕާކިސްތާނު. ބޮޑު މުސްތަފާ ޖައްސާލުން ނޫނީ ހިސާބުން ގޯލަށް އަމީން ފޮނުވާލުން. ހިސާބު ސީދާ ގޯލަށް ފޮނުވާލި ކީޕަރު ހަނީފް. ކީޕަރު ސާގިބް ހަނީފް. އަފްޣާން ކުޅުންތެރިން އޮޓިސްއަށް ފައުލް ކުރީ، ރީނދޫ ކާޑެއް މި ދެއްކި. އަފްޣާން ކުޅުންތެރިން ފައުލް ކޮށްގެން ދެ ބޯޅައިން ހުއްޓުވައިފި. ޕާކިސްތާނު ގިނަ ކުޅުންތެރިން އޭރިއާ ތެރޭ، ގޯލް އޭރިއާ ތެރެއިން އަފްޣާން ކުޅުންތެރިން ބޯޅަ އަތްކޮށްލި މަޑުމަޑުން އެންމެ ދެވަނަ ފަހަރަށް ޕާކިސްތާނު ކުޅުންތެރިން ހާރިސް ބޯޅަ މި ހޯދަނީ. ގޯލް އޭރިއާ ތެރެއަށް ވަނުމުގެ ކުރިން ބޯޅަ ސާފު. އޮޓިސް ކުރިއަށް ފޮނުވާ. ރަނގަޅަށް މި ފަހަރު ބައެއް ފަޔަށް ނޭރޭ. އެންމެ ދެވަނަ ފަހަރަށް ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަރަށް ދެންމެ ސަލާމަތް ކުރެވޭނެ ބޯޅައެކޭ ދަންނަވަން ޖެހެނީ. އެންމެ އޭނަ އެހާ ބޮޑަށް ބޯޅަ ގޯލަށް ވަންނާނެ ކަމަށް ނުބެލެވެނީ. ނަމްބަރު 11 ޕާކިސްތާން. ދެންމެ އޮޓިސް ފުރަތަމަ ކުރިއަށް ފޮނުވާލަން ބެލި. ވަދެގެން ނުވާނެ ކަހަލަ ބޯޅައެއް މި ފައިނަލް މެޗެއްގަ ހާއްސަކޮށް. އާދެ، ވަރަށް ޖެހޭ ވަރަށް ވުރެ އާދައިގެ ޑިފެންސްތަކެއް ކުރަމުން ގެންދަން. ވަރަށް ރިއެކްޝަން ދަށްކޮށް ނޫނިޔާމުން އަޅާ ނުލެވިގެން ދިޔަ ކަހަލަ ގޮތަކަށް އަޅުގަނޑަށް މި ފެންނަ މަންޒަރަކުން. ފުރަތަމަ އޮޓިސް އޭނަ ރަނގަޅަށް ފަޔަށް ނޭރި، ދެވަނަ ފަހަރަށް އޭނަ އޭރިއާ ބޭރުން މަޑުމަޑުން. ތަންކޮޅެއް ބޭނުން ވެލާ ފުރަތަމަ މި ފެނުނީ ކޮންމެ ފަދަ ބޯޅައެއް ވެސް ގޯލާ އަމާޒުކޮށް ފޮނުވާލުމުން އޭގެ ނަތީޖާ ކަންނޭނގެ މި ފެންނަނީ. އަސްލު ޑިފެންޑަރުންގެ ފަރާތުން ހަމަ ވަރަށް. ކަމަރުއްދީން. ރަނގަޅު ބޯޅައެއް ކޮންޓްރޯލް ތަންކޮޅެއް ލަސްވެއްޖެ. އެއްވަރެއް ކުރިން ދެންމެ ބޯޅަ ކުރިއަށް ފޮނުވާލުން މާބޮޑަށް ކޮންޓްރޯލް ކުރުމުން. ކަމަރުއްދީން. ބޯޅަ ފޮނުވިން ފަޒާލް، ފަޒާލްގެ ނައްޓަށް މަސައްކަތް މި ކުރަނީ. އޭރިއާ ތެރެއަށް ނަގާދިނީ. ބޮލުން ކުރިއަށް ފޮނުވާލި ބޯޅަ. ކީޕަރު ފަސޭހަ އަރިމަތިން ކުރިއަށް ދެވޭ. އެތެރެއަށް ވަންނަ މަސައްކަތް. ތަންކޮޅެއް ފަސޭހަ ބޯޅަ ގެއްލުނީ އަމީން. އެ ހިސާބުން ކުރިއަށް ފޮނުވާލި. އޭރިއާ ހާފް މެދަކާ ހިސާބުން ކުރިއަށް ފޮނުވާލި ހުރަސް ދަނޑިމަތިން ބޭރު. އަމީން ނަގާދިން ކޯނަރު. އޭރިއާ ބޭރު މުސްތަފާ. ކުރިއަށް ފޮނުވާލި އެހެންނަމަވެސް ޕާކިސްތާނު. އަމީން ފަހަތަށް. ފައުލެއް. ފައުލް ގިނަކޮށް މި ފެންނަ. ކާޑު ވެސް ގިނަ، ފައުލް ވެސް ގިނަ. ހަފްސީ، މިގޮތަށް މިކަން ކުރިއަށް ދާކަމަށް ވާނަމަ އަޅުގަނޑަށް ހަމަ ވަރަށް އަންދާޒާ ހާއްސަކޮށް ވިން ކުރުމުގަ ފެނިގެން ދާނެ ކަމަށް. އޭގެ ސަބަބުން ހަމަ ބައެއް ކުޅުންތެރިންނަށް ކާޑުތައް ވެސް ހަމަ. ރަނގަޅު ބޯޅައެއް ކުރިއަށް ފޮނުވާލި. ވަރަށް ރީތި ބޯޅައެއް. ގޯލުގެ ކަނާ ދިމާލުން ހުރަސް ދަނޑީގަ ޖެހިފަ ކުޅުމުގެ ތެރެއަށް އައި. ހަމަ އެތެރެ ވަދެލާ ރޮނގު މަތިން ކަހަލަ ގޮތަކަށް ހަމަ ވަރަށް ރީތި ކީޕަރަށް ހަމަ ވަރަށް އުނދަގޫ ވެސް ދެންމެ ބޯޅަ ގޯލާ އަމާޒުވި ނަމަ. އުއްމީދު މުސާވީ ކުރިއަށް ފޮނުވާލި ވަރަށް ރަނގަޅު ބޯޅަ. އެހެންނަމަވެސް މުސާވީ މަހުބޫބަށް ޖައްސާލި ބޯޅަޔާ އެކީގަ މެޗުގެ ފުރަތަމަ ހާފްގެ ކުޅުން މި ނިމުނީ. އޭރިއާ ތެރެއަށް ނަގާދިނީ އާދިލް ނަބީ. ނައްޓާލާފަ އޭރިއާ ތެރެއަށް ވަދެފަ ކުރިއަށް ފޮނުވާލަނީ. ދެންމެ ކުރިއަށް ފޮނުވާލަން އެހިސާބުން ޖާގަ ދިނުން އެއީ ވަރަށް ބޮޑު ގޯހެއް. އެހިސާބުން އޭނަ ހުއްޓުވެން ވާނެ. ގޯލުގެ މި ހުރަސް ދަނޑިއަށް މި އަމާޒުވީ. އެ ޖާގަ ދެވިގެން ނުވާނެ ދަންނަވަން ޖެހެނީ. ޑިފެންސް އެއްވަރު ރަނގަޅަށް މަސައްކަތް ކުރަން ޖެހޭނެ. ކުޅުމުގެ ތެރެއިން އިގްބާލް. ރަނގަޅު ބޯޅަ އަނެއްކާވެސް ޑީ އޭރިއާ ބޭރުން އަލީއަށް. އަލީ މިފަހަރު ރަނގަޅަށް ފޮނުވާނުލެވި މަޑުމަޑުން ގޮސް ކީޕަރަށް ލިބުނީ. އޭރިއާ ތެރެއަށް ނަގާދިން ބޯޅަ އަފްޣާން ކުޅުންތެރިޔާ ގާތް ޖެހިފަ އަލަމްގީރު ކުރިއަށް ފޮނުވާލި ބްލޮކް ވެގެން އަފްޣާން ކުޅުންތެރިންނަށް މި ލިބެނީ. މުސްތަފާ. އަލަމްގީރާ ދެ ކުޅުންތެރިން ބޯޅައިން މަސައްކަތް ކުރަމުން ތެރޭގަ ކުޅުންތެރިން. އަނެކެއް ވެފަ މިވަނީ. ބޯޅަ، ރަނގަޅު ބޯޅަ ޔާސިރު އަމީން. ބޯޅަ ކޮންޓްރޯލް ކޮށްލާފަ ހިސާބުން ކުރިއަށް ފޮނުވާލީ. އޭނަގެ ނިންމުން ގޯހެއް ނޫން. ރަނގަޅު ހަމަ ކުރިއަށް ފޮނުވާލީ. ޕާސް ޖަހާލާފަ އެތެރެއަށް ޑަބަލް ޓަޗް ގަ މަ ކުރިއަށް ފޮނުވާލި ރަނގަޅު ބޯޅައެއް. ގުދުރު ކަނަށް ފޮނުވާލަން މަސައްކަތް ތިން ޑިފެންޑަރަކު ތިބިއިރުގަ ހަފްސީ އެއްވެސް ހަމަ ޑިފެންޑަރަކު އެ ބޯޅައަށް ރިއެކްޓް ނުކޮށް ހަމަ ފްރީކޮށް އަފްޣާނިސްތާން ޕްލޭޔަރު ދޫކޮށްލިތަން މި ފެނުނީ. އެއަށްވުރެ ރަނގަޅަށް އޭގެ ގޮތުގަ. ކޯނަރަކަށް ބޭރުކޮށްލީ ކީޕަރު. އޭރިއާ ތެރެއިން ފައުލް. ޕާކިސްތާނު ލީޑު ކުރަނީ. އަދި ގަމަރުއްދީން ނަގާދިން ކޯނަރު. ދެ ކުޅުންތެރިން ދެ ބޮލުން ޖެހުނީ. ބޮލު. އައްފާނު ކުޅުންތެރި. އޭރިއާ ތެރެއަށް ވަދެ ހުރަސްކޮށްދިން އިރު ބޯޅަ މަސައްކަތް ކުރާ ކުޅުން މާބޮޑަށް އެތެރެއަށް ދެން ނަގާދެވުނީ ވެސް ގޯލް އޭރިއާ ތެރެއިން ކީޕަރަށް. އާދިލް ނަބީ ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ ޕާކިސްތާނު. ރަނގަޅު ހެޑިންނަށް ރަނގަޅު ބޯޅައެއް މި ލިބުނީ ގޯލް އޭރިއާ ތެރެއިން ހުރަސްކޮށްދިން ބޯޅަ މިފަހަރު ރަނގަޅަށް މުސްތަފާ ބޯޅަ ދިފާއު ކުރި ބޮލު. ކޮންމެ ވަގުތެއް ބޭނުން ކުރަން. ރަނގަޅު ފުރުސަތެއް ޕާކިސްތާނުން ދެވަނަ ގޯލެއް ޖަހަން ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަރު އެންގަލް ތަންކޮޅެއް ހަނިވެފަ އިނީ. ކީޕަރު ވަރަށް ރަނގަޅަށް އަނެއްކޮޅުން ކުރިއަށް ނިކުމެ އެންގަލް އަލީ ހައިދަރު. ތަނަވަސް ކުރި ފުރުސަތަކަށްވުރެ ބޮޑަށް ތަނަވަސް ވި ފުރުސަތަކަށް ދެއްތޯ ހަފްސީ ވައްތަރި. އެ ކޮންމެސް ވަރަކަށް 23 ނަންބަރު ބޯޅަ ކުޅެން މަސައްކަތް ކޮށްފަ އެ ބޯޅަ ދޫކޮށްލުމުގެ ސަބަބުން އެ އީސާ. އީސާ. ޕާކިސްތާނުގެ ކެޕްޓަން އިގުބާލް. ބޯޅަ ހޯދާފަ ކުރިއަށް ހާރޫން. މުސާވަރު އަމީނަށް ޖައްސާލި. އޭނަ ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ވާތުފައިން ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލާ ދިމާލަށް މިދަނީ ގޯލް އޭރިއާ ތެރެއިން ކީޕަރު ސާގިބް. އިދިކޮޅު ޓީމުން ގޯލެއް ޖަހަން އެ ލިބޭ ފުރުސަތުތައް ވެސް މާބޮޑަށް ވެސް މަދު ކުރެވޭނެ. ޕާކިސްތާނު ކުޅުންތެރި ހާރޫން ނައްޓާ ވާތުފައިން ކުރިއަށް ފޮނުވާލަނީ. ބޭރު ކަނާ ދިމާލުން ބޭރު ދާގަނޑު. ހާރޫން ކުރިއަށް ފޮނުވާލީ ގޯލުގެ ތެރެއަށް. އޭނަގެ މަސައްކަތް އިންޑިވިޖުއަލް ހުނަރު ދެންމެ ވަރަށް ބޮޑަށް ފާހަގަކުރަން ޖެހޭ. ދެންމެ އަޅުގަނޑު ފާހަގަކުރިން އޭނައަކީ ލީގު ބުރުގައި އަފްޣާނިސްތާނު ކޮޅަށް ދެވަނަ ގޯލު ކާމިޔާބު. ދެންމެ ނަންބަރު 21 އަފްޣާނިސްތާނު އަލީ ބަދަލަކަށް ނިކުތް ކުޅުންތެރި އޭނަޔަށް ނުހުއްޓުވިގެން މިދިޔައީ. ޕާކިސްތާނުގެ ޕްލޭޔަރު ހާއްސަކޮށް ފިޒިކަލިޓީއަށް ބެލި ކަމުގަ ވާނަމަވެސް، އަފްޣާނިސްތާނުގެ ޑިފެންޑަރަށްވުރެ ތަންކޮޅެއް ރަނގަޅަށް މި ފެނުނީ ވެސް އެކަހަލަ ޑުއެލްސްތަކުގަ. ހައިދަރު. ޖައްސާލި ބޯޅަޔާއެކީގަ މެޗު ނިމިގެން މިދިޔައީ. އަދި މުބާރާތުގެ ޗެމްޕިއަންކަން ޕާކިސްތާނު މި ހޯދީ ވަރަށް ފަޚުރުވެރި ކާމިޔާބީއެއް. އަދި މެޗަކުން ބަލި ނުވެ. ބޯޅައެއްވެސް ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެއް. އަދި ޕާކިސްތާނުގެ ޓީމު އެމީހުންގެ ސަޕޯޓަރުންނާ އެކީގަ އުފާ ފާޅުކުރަމުން މިދަނީ. ޕާކިސްތާނުގެ ކެޕްޓަން އިގްބާލް.